বাংলাদেশর প্রখ্যাত অলি, আমরার মুর্শিদ ফুলতলি সাহেব কিবলা রহমতুল্লাহি আলাইহি প্রথম দাফর যেরারে আমরার ফুলতলি সাহেব কিবলায় খুব মায়া করছইন, নউখে গুস্তে। অউ মায়া করা মানুষ অকলর, যেরারে 1000 ভোল্টর লাইট জ্বালাইয়া দিছইন, এর মাঝে একজন পাওয়ারফুল তরিকতর লাইট, পীরে কামিল উস্তাদুল উলামা ওয়াল মুহাদ্দিসিন ওয়াল মুফাসসিরিন আল্লামা আব্দুর রহমান সাহেব বর্ণি রহমতুল্লাহি আলাইহির 24তম ইসালে সওয়াব মাহফিলর সম্মানিত সভাপতি আমার বড় ভাই আব্দুল জলিল সাহেব, ইনো সাহেবজাদা মাইজম সাহেব তশরিফ আনছইন, মুফতি সাহেবে বয়ান করিয়া গেছইন। অজস্র অগণিত আলিম অকল ইনো আইছইন, বিশেষ করিয়া একটু আগে আপনারার সামনে বয়ান রাখছইন আমরার সাবর অলা বহুত বড় এক মায়ার মানুষ আছলা, মরহুম মগফুর গুলাম হোসেন রহমতুল্লাহি আলাইহি, সৎপুর কামিল মাদ্রাসার প্রতিষ্ঠাতা, আর এক আশিকে রসুল আছলা। আর আমরার বুজুর্গ যারা আছলা, এরারে অত মায়া করতা, অত মায়া করতা, এমন পর্যায়ে অইতো যে আমরার সাব কিবলারে অলা চাইতা যে পারলে ত্বকি পাও ফুছিয়া দিলাইতা। সুবহানাল্লাহ। গুলাম হোসেন রহমতুল্লাহি আলাইহি সুযোগ্য সাহেবজাদায়, তাইন সময় কম, সামান্য সময় তো কিছু বুঝছইন না নি, মাল আছে নি না, না কিতা কইন? ওয়াজর সময় দেওয়া লাগে। আমিও কইছি বুলি ইতা সামান্য তুলা মাতিলাউক্কা, সময় কম, মাইজম সাব আরো বহুত আলিম সাব অকল। ইনো যেরা আলিম অকল আইন, অনো বহুত মানুষ বনো আছইন, এরারে বইয়া লইয়া গিয়া ওয়াজ করাইন মানষে। কিন্তু ইনো আপনারা বর্ণির মাঠো কিতা যেন আপনারা এক জিনিস লাগাই দিছইন। মাটিত আইয়া বই থাকইন আনা মাতিয়া, কুনু বুজুর্গি দেখাইন নুকাইন না। আর আপনারা তো নিরিবিলি জিম মারিয়া আরি বই রইছইন সকাল থাকি। অখটাউ বর্ণি রহমতুল্লাহি আলাইহির কেরামতি, কউক্কা সুবহানাল্লাহ। নারায়ে তাকবীর! নারায়ে রিসালাত! ওয়াজ করবার ইনো জাগা নাই। আর পিছনে দিয়া হারি এক তাড়া থাকে। অনে তাড়া অইলো গি মাইজম সাব তশরিফ আনিছইন, মাইজম সাব তশরিফ আনিছইন। আর বহুত আলিম অকল আগ থাকি। কুরআন শরীফর মাঝে অকল পয়লা আল্লায় যে এক ঔষধ দিছইন, আল্লায় মানুষ জাত সম্বন্ধে জানইন যে এরার মাঝে বউত জাতর খটকা আইবো। এরা ডাইরেক্ট অ্যাকশনরে মানবো, আর ইনডাইরেক্ট যেটা থাকবো, ঘুরাইয়া ফেঁচাইয়া হিকটারে সকাল মানতো নায়। Action, action, direct action কইন না নি? ডাইরেক্ট অ্যাকশনর অর্থ অইলো গি গিয়া একেবারে ধরিয়া কুস্তি ধরিয়া ইয়া লইয়া পড়বো, আর নায় ডান্ডা দিবো সরাসরি পিঠিত। ওটা নায় নি? কারেন্টর ওয়াজ করা লাগে নি? জ্ঞান যার আছে, মাতইন না। কারেন্টর কান্দাত যাইও না, কারেন্টে ধরিলিবো, কারেন্টে মারিলিবো। হাফ পাগল যে আছে, থুড়া হুশ জ্ঞান আছে, কারেন্টো আত দেয় নি জানিয়া। যত জাতর পাগলামি ছাগলামি করের দেখবা আপনে, কিন্তু অউ যে শিন্নির ডেগ যেন শিন্নি পাকায়, লাকড়ি যে জ্বলের, পাগলামি ছাগলামি করের, কিন্তু একটা ফাল মারিয়া আর ই শিন্নির ডেগ যেন রান্দা অইতো, ই ছেলির আগ্নির মাঝে একটা ফাল মারিয়া পড়ে না, কিন্তু এমনে দেখা যায় ফালার পাগল। তে হইয়ে মনে মনে বুঝে না নি যে ইনো পড়ি গেলে পাগলামি, এ কাম করতো নায়, পাগলামি দেই। এই কারণ অইলো গি যে অ্যাকশন যেটায় সরাসরি করিলায়, একটা মানষে সকাল মানে। মাতইন না? মানষে শুধু মানে না, পশুও মানে। পশুয়ে মানে। গরুরে আপনে যুদি অনো আলিত পড়ি যায়, তে দূর তনে চাইর, কিয়ার দূর থাকি কইন, "হেই গরু পাক দে, হেই গরু পাক দে।" লগালগ কওয়া মাত্র ফিরি যায় নি না ফিরে না? ই সময় একটু স্পিরিট, হেই কওয়ার বাদ থাকিয়া যে পর্যায়ে খাওয়াত আছিল স্পিরিট দিয়া থাকি স্পিরিটটা বাড়াইলায় যে সময় কম। না কিতা? জিফরার বাড়িটা খেয়াল করি দেখইন জানি সময়, তাবড়ি যেকটা, খাউলা যেকটা, একটা বাড়াইলায় যে আমার ডাইরেক্ট অ্যাকশন আইবো, দৌড় দিছইন না নি আপনে ফাজইন লইয়া? অখন উড়াউড়ি করিয়া যা লইবার লইলায়, আর যে সময় ফাজইনর মাফে আর পিঠির মাফে দেখে, অউ সময় আরো সুবা কত গেছা লইয়া মুখ ফিরাইলায়। ই সময় দৌড়ে ফেড়ে আইও না নি, মাতইন না দলা খানাইন। তাইলে তো গরুয়েও জানে না নি যে ডাইরেক্ট অ্যাকশন ইটা মানা লাগবো। অ্যাকশন যেতায় করে, ইতারে অটোমেটিকও হকলে মানে। আর অ্যাকশন যেতায় করে না, যেতা দেখা যায় না, যেতা বুঝা যায় না, যেতার রঙ্গ নাই, যেতারে কুনু লাখান ধরবার সুরত নাই, আরবার বেরেইনেও ধরে না। অউ অতা জিনিস যে বালাটিকে মানবো, আর যে যতখান ওজনে মানবো, হে অতখান ওজনর ইমানদার অইবো। সুবহানাল্লাহ। এরলাগি আল্লায় কইছইন, কুরআন শরীফর হকল পয়লাউ একটা ঔষধ দিছইন। هدى للمتقين الذين يؤمنون بالغيب। ই কুরআন শরীফে অউ মানুষরে, অউ মানষরে পথ দেখাইয়া দিবো, যেতা মানুষ আকলে লয় না, চউখে দেখা যায় না, বেরেইনর মাঝে আয় না, ঠান্ডাও বুঝা যায় না, গরমও বুঝা যায় না, রঙও দেখা যায় না, আছে নি না নাও বুঝা যায় না। অতা জিনিসরে যেরা মানবো, অউ কুরআন শরীফে এরারে পথ দেখাইবো। সুবহানাল্লাহ। তাইলে ইমানদার অইতে অইলে আকলে লয় না, পছন্দে লয় না, ধরিয়া দেখাই যায় না, অতা জিনিস মানার নামউ ইমান নায় নি। এরলাগি গণকে আগে জ্যোতিষী অকলে যে পত্রিকাত বিজ্ঞপ্তি দিতো না নি, আতর চিন দিয়া আরি, শনিবার রবিবার লেখিয়া আরি কুন চিনে কিতা অইতো, অউ হস্ত বিশারদ যারা, এরা আতর চিন দিয়া গবেষণা দিতো, আর উপরে লেখতো যে বিশ্বাসেই মুক্তি আনে। পয়লা ওয়াজটা উপরে যে বিশ্বাসেউ মুক্তি আনে। মানো যুদি তে আমার এই হস্ত বিশারদ যে আমি, অখানে তুমার কাম আইবো, আইজকু সুদিন নি না কুদিন, তুমি যতখান বিশ্বাস করবায় অতখান তুমার কাম আইবো। এরলাগি আল্লায় মাইন্ড সেট করিয়া আরি দিছইন যে মুমিন মুসলমান অকল গাইব জিনিস যুদি মানো, অদৃশ্যর জিনিস যুদি মানো, আকলর লগে যুদি মিলাও না, তা অইলে অতা জিনিস যুদি মানো, তা অইলে তুমি ইমানদার অইবায়। আর ইমানদার যে যত বেশি গাইবরে মানবো, অত শক্ত ইমানদার আল্লায় করিয়া দিবো। কউক্কা সুবহানাল্লাহ। ইনো বর্ণি রহমতুল্লাহি আলাইহি আমরার সাব কিবলার বউত বড়, বউত হাজারো লাইট অকল জ্বালাইয়া গেছইন, কিন্তু পাওয়ারফুল লাইট, 11,000 ভোল্টেজর কিছু লাইট থইয়া আরি গেছইন। এই জনকয়েকটা লাইটর মাঝে 11,000 ভোল্টর লাইট অইলাগি বর্ণি রহমতুল্লাহি আলাইহি। এই বর্ণির অনো শায়িত আছে রহমানিয়া টুকাত। তার প্রমাণ দিছইন সাব কিবলায় হিজবুল বাহারর চিল্লা অনো দিন না নি, মাতইন না? হিজবুল বাহার। আপনারা চিনরাইন যেন মানুষ হকলউ মেজরিটি তরিকতর মানুষ দেখলাম। হিজবুল বাহারর সবক হকলরে দেওয়া অয় না। হিজবুল বাহারর তালিম সবরে দেওয়া অয় না, তলকিন সবরে দেওয়া অয় না। যে সমস্ত মানুষরে ছোটখাটো লাইট জ্বালাইয়া ধীরে ধীরে ভিতরটারে একটু আগুয়াইয়া ভিতরর অন্ধকার দূর করিয়া যেই সমস্ত মানুষগুলা আগুয়ায়, ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি আমরার মুর্শিদে এই জ্বালাই মানুষগুলারে কইন, হাজারর ভোল্টেজো যদি যাইতে অয়, তা অইলে 11,000র ভোল্টেজর কান্দা লও। বর্ণি রহমতুল্লাহি আলাইহির এই রহমানিয়া টুকাত ইয়ারি হিজবুল বাহারর চিল্লা লও। শুরু থাকি আরম্ভ অইছিল, আইজ পর্যন্ত চলিয়া যার। বর্ণির হিজবুল বাহারর চিল্লা আইজ পর্যন্ত বন্ধ অইছে না। আমরার সাব কিবলা রহমতুল্লাহি আলাইহি এই যে হাজারো হাজারো ভোল্টেজর নুরানি যে জ্যোতির বাত্তি এই জমিনর মাঝে বর্ণি রহমতুল্লাহি আলাইহির ইন্তেকালর পরে জ্বালাইয়া গেছইন। আমরার বিশ্বাস আছে যে এই বাত্তিটার এই আলো, এই উজ্জীবিত নক্ষত্র কিয়ামত পর্যন্ত জারি থাকবো। মুফতি সাবে বয়ান করছইন না নিজে, ইন্তেকালর পরে যে তিনটা জিনিস, তিনটা জিনিস বর্ণি রহমতুল্লাহি আলাইহির ইনো আছে, মাতইন না? ইলমর জিকির আজকার, আলিম অকল থইয়া যাওয়া, আলে আওলাদ, নাতি নশা, আলিম আর হাফিজ। কউক্কা সুবহানাল্লাহ। ইলা হকলখানো বানাইল যায় না, দুই তিনজন বানাইয়া দেখইন না কেনে। আমারও লাগে অইয়ে বুলে যে ইটা তো হাফিজ অইছে। আসলে আমি একদিন চিন্তা করি দেখছি বুলে আমার তো এগু হাফিজ বানাইতাম পারলাম না। কউক্কা সুবহানাল্লাহ। হাফিজ খালি নায়, হাফিজর লগে প্রথম শ্রেণীর হাফিজ অকল অইছইন। ই কাতারর তো শেষ নাই, নাতি নশা অকল হাফিজ অইছইন, লগে লগে আলিম অইছইন, তার লগে লগে জেনারেল শিক্ষিত অইছইন, তার লগে লগে আন্তর্জাতিক পরিমণ্ডল জয় করিয়া, জামিয়া আজহার বিজয় করিয়া আরি আব্দুল মুক্তাদির সাব মিশরি আইছইন। কউক্কা সুবহানাল্লাহ। আব্দুল আলিম সাব, নামও তো আলিম। আলিম যতখান, এর থাকি পাওয়ার আল্লায় বেশি দিলাইছইন। কউক্কা সুবহানাল্লাহ। আলিম সাব রহমানিয়া ওভারসিজ দিছইন। হুজ্জাজ অকলর খেদমত কররা, কুরআন শরীফর খাদিম, মাদ্রাসার দায়িত্ব আদায় কররা, বর্ণি রহমতুল্লাহি আলাইহির আওলাদ অকলে। লগে লগে এতিম অকলর সহযোগিতা কররা, লগে লগে বোর্ডিং চালাইরা, লগে লগে কুরআন শরীফর লৌহে মাহফুজর এই কালামুল্লাহর খেদমত করিয়া যাইরা। গ্রেটার সিলেটর মাঝে রহমানিয়া টুকার এই ছাত্র অকলে বাছা বাছা প্রথম কাতারর পুরস্কার লইয়া নিয়া রাখরা। কউক্কা সুবহানাল্লাহ। তো যে মানলে মানুক, না মানলে না। যে হালত আরম্ভ অইছে, অনে আমার গেছে লাগে যে ইতা কেউ মানতো তো নায়, জানি না কতদিন মানবো। যারার ফুয়া ফাংলা এরারে একটু ধরিয়া রাখউক্কা, আর নিজর মাঝে একিন রাখউক্কা। আমরার সাব কিবলায় আমরারে যে পথ দিশা দিয়া গেছইন, আমরা অলা পুরানাটাত থাকি, সারা দুনিয়া তারা লইয়া যাউকগি, হ্যাঁ? জাহির করউক নায়, আজহর করউক নায়, যেছাতা করউক, আমরার আল্লাহ আছইন, রসুল আছইন, রসুল প্রেম আছে, অলিয়া উলিয়ায়ে কেরাম অকল আছইন, এরার সহবতর মাঝে, এরার কদমর মাঝে জিতা অইলেও থাকমু, মরি গেলেও থাকমু। আল্লায় আমরার সৎপুরী সাবে যে নিসবত কইছইন, ইটার নাম অইলো সম্পর্ক। অউ যে এক রশিদ তৈয়ারি গেছইন, এই ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহির ই রশিদে আল্লায় এই দামনো যেন আমরার এবং আমরার বংশপুরুষ অকলরে এইভাবে সাবিত কদম রাখতা অকলে কউক্কা আমিন। ওয়া আখিরু দাওয়ানা আল্লাহুম্মা আমিন। রব্বানা তাকাব্বাল। ইয়া আল্লাহ, আপনার দোয়ার বদৌলত। মাশাআল্লাহ। আমার মেম্বার সাব, সাবেক। দেখা নেই, গাড়ি গুড়ি তো। হ্যাঁ, হ্যাঁ। মেম্বার সাব মাটি ভরাট করিয়া দিল 50,000 টাকা। তান পয়সায় ভরা অইছে। আল্লাহ, মেম্বার সাবে এই মাদ্রাসার যে পার্কিংর যে মাটি ভরাইয়া দি দিছইন, আয় আল্লাহ, তানর যে সদকা আছে, ফুলতলি সাব কিবলা মুর্শিদর খাতিরে আল্লাহ, তুমার কুদরতর ডাইন আতো ই সদকারে তুমি কবুল করিলাও। বর্ণি রহমতুল্লাহি আলাইহির ফয়েজ ও করম দিয়া, আয় আল্লাহ, তানর জিন্দা মুর্দা অকলরে নাজাতর বাহন বানাইয়া দেও, কউক্কা আমিন। اللهم آمين. ربنا تقبل منا إنك أنت. ইয়া আল্লাহ, ইয়া আল্লাহ, তুমার ওলির নিগায়ে করম দিয়া আমরার দিন দুনিয়া উজালা করি দেও। হায় আল্লাহ, আমরার মুর্শিদ ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহির দরজারে বুলন্দ করি দেও। আয় আল্লাহ, ই সিলসিলার যত বুজুর্গান আছইন, তামাম বুজুর্গান অকলর, আয় আল্লাহ, দরজারে বুলন্দ করি দেও। আল্লাহ, রুহানি ফয়েজ দিয়া আমরার দিন দুনিয়া তুমি উজালা করি দেও। আয় আল্লাহ, বর্ণি রহমতুল্লাহি আলাইহির রাখিয়া যাওয়া যত খিদমত অকল আছে, হাফিজি মাদ্রাসা, দাখিল মাদ্রাসা, এতিমখানা, আয় আল্লাহ, এই যে এতিম অকলর লাগি যত খিদমত, বোর্ডিংর লাগি যত খিদমত, যত মানষে খিদমত কররা, যত মানষে দেশ বিদেশ থাকি সাহায্য কররা, আয় আল্লাহ, রহমানিয়া টুকার এই সমস্ত খিদমতরে উসিলা বানাইয়া আল্লাহ, তামামর জিন্দা মুর্দারে মাফ করি দিও। জিন্দা যারা আছইন আল্লাহ, তুমার মকবুল গুলামির মাঝে হিনে হায়াত পর্যন্ত তুমি মুতমাইন করি রাখিও। صلى الله تعالى على خير خلقه محمد وآله وأصحابه وأزواجه ونور عرشه وأهل بيته أجمعين برحمتك يا أرحم الراحمين. آمين. السلام عليكم.